আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার বহুত নজওয়ান ভাই অকলে বিভিন্ন জাগা থাকি প্রায় সময় জিকাইন যে, "হুজুর, আপনে কেরালা খানো থাকইন, কিতা করইন?" অউ দেখউক্কা আমরার দোকান, ইটা অইলো আগরর শোরুম আর কি, দোকানর নাম অইলো উদ আল হিজাজ। আপনারা লগে থাকবা ইনশাআল্লাহ। আমরার দোকানর ভিতরে কিতা কিতা আগরর সামান আছে ইনশাআল্লাহ সারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। তাবারাকাল্লাহ, আমরার ই দোকানর নাম অইলো উদ আল হিজাজ। উপরে দেখরানি আরবিও লেখা আছে, আর তলে ইংলিশেও লেখা আছে। এটা আগরর মানে উদ আছে, দেহনুল উদ আছে, বখুর আছে, আগরর সাবন পাওয়া যায়, আগরর আপনার তেল পাওয়া যায়, বিভিন্ন জাতর আতরাত আছে আর কি, পারফিউমস আছে। ইনশাআল্লাহ লগে থাকবা। অউ অইলো গিয়া আমরার ফার্স্ট দরজা আর কি। অউ দেখরানি, এটা অইলো আমরার ক্যাশ কাউন্টার আর কি, অনো বইয়া হিসাব নিকাশ করা হয়। আর এগুলা অইলো পারফিউমস আছে, হালাল পারফিউমস আছে, হালাল বডি লোশন আছে, হালাল পাউডার আছে, হালাল রুমর ইয়ো আছে আর কি। এর বাদে অতা লউজ আতর আছে। আর আরবিয়ে যে আগর জ্বালাইন আর কি, আমরা যেলা আগরবাত্তি জ্বালাই, আরবি অকলে আগরর কাঠ জ্বালাইন, আগরর খড়ি জ্বালাইন। অউ অতার ভিতরে আপনার চারকোল বা ফাহাম দিয়া আগুন লাগাই দিলে, এর বাদে লাইলা লালা অতা দেখরানি খানাবায়দি ধুমা বার অইয়া, ইটা অইলো আরবি মডেলের আর কি। এটা আরবিয়ে তারা মদগানা কইন, বুঝছইন না নি? ইটার নাম অইলো আরবিতে মদগানা। অউ যে ইটা মদগানা নাম। ইটা দেখরা, ইটা আপনার চাইর চাকা গাড়িত মানে আতর ভরিয়া সামনে গিলাসর অনো লকটাইন আর কি। একটা গোল্ডেন কালার না, ইটার নামও মদগানা। ইটা কারেন্ট সিস্টেম, কারেন্টো লাগাইয়া চুচ দিলে ওটা গরম অয়, আর আগরর খড়ি দিলে লাই লাই ধুমা বার অইতে থাকে। আগর দিয়া সাবন বানানি অয়, ইটারে দেহনুল উদ সাবন কইন আর কি। অউ দেখরানি আরবিও লেখা আছে, দেহনুল উদ সাবন। এটা খুব সুন্দর সাবন আর কি, খুব খুশবু আর কি। এটা অইলো আগরর সাবন। আর অউ দেখরানি আলহামদুলিল্লাহ আগরর বড় বড় কাঠ, মাশাআল্লাহ। এটারে আমরা মানে আজরাক মালাকি বুলি কই আর কি। আইন আপনাইন্তরে লইয়া যাই বক্সো, আপনারা বহুত কষ্ট করিয়া আগরর কাম করিয়া মেহনত করিয়া যে দেইন, অউ ধরইন কি সুন্দর বক্সর মধ্যে রাখা অইছে। এটারে কওয়া হয় কালিমান্তান, বুঝছইন না নি? আর অউ যে একটা মাল দেখরা, এটা অইলো আজরাক মালাকি হিন্দি। আর অউ যে একটা মাল দেখরা আর কি, এটা অইলো গিয়া আপনার গিরমিট, এটারে গিরমিট কইন। আর আমরার দেশো যে কইন না নি সল্লা, সল্লা, আর আরবি অকলে সুফি কইন। সাল্লা কইলেও বুঝইন, কিন্তু তা সুফিও কওয়া লাগে আর কি। আর আমরার দেশো মুড়ি কইন, আরবি অকলেও মুড়ি কইন। অউ যে একটা দেখরা, এটা অইলো মুড়ি, মুড়ি। এটা জোড়া সিউফি। আমরা ইটা তো ধরউক্কা সারাও জোড়া কইন, কিন্তু ইটা জোড়ার মধ্যে মালাকি আছে, সিউফি আছে, এটা অইলো জোড়া সিউফি। আর একটা মুড়ি, এটারে আমরাও মুড়ি কই, আর আরবি অকলেও মুড়ি কইন। আর অউ দেখরানি একটা জিনিস, আমরা কই আর কি সিসড়, আমরার ভাষায় আসামো সিসড় কইন। আর আরবি অকলে কুনু কুনু আরবি দুক্কা কইন, কুনু কুনু আরবি দুগ্গাও কইন। এই মালটা অইলো ইন্দোনেশিয়া, ইন্দোনেশিয়া মাল এই মালটা। আর অউ দেখরানি আর একটা মাল, এটা আমরার দোকানো নাম রাখা অইছে কিং রয়েল, বুঝছইন না নি? এটার নাম রাখা অইছে কিং রয়েল। দামি দামি আতরাত আছে আর কি, ইতার তুলা 1500, 2000, 1200, 1000, 800 পর্যন্ত আছে। আর অউ অতা বক্সো যেটা দেখরা, তো মানে স্যান্ডেল আর কি, বখুর আর স্যান্ডেল। আর অনো মাঝে আছে বখুর আল খাসাব, আর অউ সাইডে যেগুন দেখরা, ইটা অইলো বখুর আসিল। আর আমরা ইনো আগরর সব থাকি দামি তেল যেটা, এটারে আরবি ভাষাত কওয়া হয় খাস আল খাস। অউ দেখরা আরবি ইংলিশে লেখা আছে। এটার তুলা আমরা 15,000 টেকা করি বেচি। আর অউ যে একটা দেখরা, এটা অইলো গিয়া আপনার দেহনুল উদ মালাকি। আর অউ যে একটা দেখরা, এটা অইলো দেহনুল উদ সিউফি। আর অউ যে দেখরা, দেহনুল উদ ইন্দোনেশিয়া। আর অউ যে একটা দেখরা, এটা অইলো দেহনুল উদ বর্মি। এটা অইলো দেহনুল উদ কম্বোদি। এটা অইলো দেহনুল উদ খালিজ। আর অউ যে একটা দেখরা, দেহনুল উদ সিলানি। একটা অইলো দেহনুল উদ বদরিয়া। মাশাআল্লাহ, মানে আগরর সব মানে জোড়া থাকি লইয়া জোড়া কয় কোয়ালিটি আছে আপনার আতর, মানে দামি দামি আতর আছে। পারফিউম দেখরানি, পারফিউমস, একটা অইলো হালাল পারফিউমস, তার নাম অইলো জাবিয়া। এটা আপনার রেট অইলো, এক পিসর দাম অইলো আপনার 5000 টেকা। অউ আর একটা দেখরানি ব্ল্যাক কালারর কার্টুন, এটার নামও জাবিয়া, এটা আপনার ইন্ডিয়ান 6000 টেকা। গোলাপি কালারর, এটার নামও জাবিয়া, এটার রেট অইলো গিয়া আপনার ইন্ডিয়ান 5000 টেকা। মাশাআল্লাহ। তো আরবি কাস্টমার অকল আইলে কুরসির মধ্যে বওয়া হয়, আপনার এসি চালাইয়া দেওয়া হয়, বুঝছইন না নি? এর বাদে আরবি অকলর তো নামাজ লইয়া কথা, তারা যেছাতা করউক্কা কিন্তু নামাজর পাবন্দি। এটা অইলো আমরার মজলিস, অউ মজলিসো বওয়া হয়, অনো নামাজ পড়া হয়, অনো খাওয়া দাওয়াও করা হয়, বুঝছইন না নি? ইনো মানে আরবি অকলর গেস্ট হাউস হিসাবে তারা তো মজলিস কইন আর কি, অখান বানানি অইছে। শুক্রিয়া, আপনারারে দেখাইতাম পারিয়া বড় খুশি অইছি। আমরার এই দোকানর ভিতরে ধরউক্কা আপনার বেটিন্তরও মজলিস আলাদা আছে, বেটাইন্তর মজলিস আলাদা আছে, আপনার চা গাওয়া খাইবারও সিস্টেম আছে। উদাহরণ ইতা আরবি চিনি আর কি, অউ টুকরা টুকরা চিনি থাকে আর কি, অউলা এক কাপো এক পিস ডালি দিলে অই যায়, আলহামদুলিল্লাহ। আর অউ আরবি কফি আছে। ইনশাআল্লাহ দোয়া করবা আমরার দোকানর লাগি খাস করি। আর অউ পর্যন্ত ভিডিও শেষ করলাম।